아무도 곁에 없구나 페드로, 요한, 야곱 아무도 안 들리나 페드로, 요한, 야곱 나 오직 한 가지 물어봅니다 이 순간 나의 주신 희독잔을 거둬줘요 다가오는 죽음이 난 너무나 두려워 흔들리는 밤 지쳐버린 몸 누굴 위해 싸워왔나 누굴 위해 죽는 건가 이 고통이 나에게 무슨 의미가 되나요 나 죽을 때 예언하신 당신 뜻을 이루시려도 날 못 받고 지워지고 죽으시겠죠 I wanna know, I wanna know, my God I wanna know, I wanna know, my God I wanna see, I wanna see, my God I wanna see, I wanna see, my God 내가 죽은 얼마나 더 대단한 날 갖게 되나요 얼마나 더 위대한 것 이리시나요 난 죽을 때 죽으세요 죽어서는 무엇이 되나 죽어서는 무엇을 없나 내가 죽을 때 내게나 I have to know I have to know my own Why should I die? 왜 죽나요? 보여줘요 내 죽음이 갖게 될 이름이 알려줘요 내 죽음이 갖게 될 영화 어떻게 죽음 아니란 걸 보여줘 제발 난 거부조차 할 수 없는 어떻게 가요 왜 좋아요 죽을게요 살은 왜 아멘 흔들리는 맘 지쳐버린 몸 지나간 시간이 마치 영원처럼 느껴지네 끝내야 나의 운명 당신 손에 정해진 운명 뜻하신대로 날 죽게 하소서 당신 주신 이 독자님 빗물 부여나 적시고 찢고 차서 죽이소서 지금 내 맘 변하기 전 지금 내 맘 변하기 전 내 맘 변하기 전 나의 왕